వెల్కమ్ టు మన న్యూస్ వార్తలు చదువుతుంది మాధురి. ఘనంగా తెలంగాణ రాష్ట్ర సమితి ఆవిర్భావ దినోత్సవం. తుంగతుర్తి మండల కేంద్రంలో టీఆర్ఎస్ ఆవిర్భావ దినోత్సవాన్ని శాసనసభ్యులు గౌరవ శ్రీ డాక్టర్ కిషోర్ కుమార్ ఆదేశానుసారం తుంగతుర్తి పట్టణ అధ్యక్షులు గోపగాని శ్రీను ఆధ్వర్యంలో జరిగిన తెలంగాణ రాష్ట్ర సమితి ఆవిర్భావ దినోత్సవాన్ని పురస్కరించుకుని డీసీసీబీ డైరెక్టర్ మరియు జిల్లా నాయకులు గుండగాని రాములు గౌడ్ సంయుక్తంగా మాట్లాడుతూ తెలంగాణ రాష్ట్ర సమితి ఆవిర్భవించి 21 సంవత్సరాలు అవుతున్న నేపథ్యంలో తెలంగాణ రాష్ట్రం ప్రజలందరూ సుభిక్షంగా సంతోషంగా ఉండాలని, ఎటువంటి ఘర్షణలు ఉండకూడదని, రానున్న కాలం రాష్ట్ర ముఖ్యమంత్రిగా కేసీఆర్ మరియు తుంగతుర్తి శాసనసభ్యులుగా గౌరవ శ్రీ డాక్టర్ గాదరి కిషోర్ కుమార్ కావాలని తెలంగాణ రాష్ట్ర సమితి ప్రజలు కోరుకుంటున్నారని కొనియాడారు. ఈ కార్యక్రమంలో ఎంపీటీసీ 2 సృజన పరమేశ్, మండల కార్యదర్శి కటకం వెంకటేశ్వర్లు, గ్రంథాలయ చైర్మన్ గోపగాని రమేష్, దేవాలయ చైర్మన్ వెంకటేశ్వర్లు, తెరాస కేవీ నియోజకవర్గ అధ్యక్షులు సత్యనారాయణ గౌడ్, విద్యార్థి విభాగ నియోజకవర్గ అధ్యక్షులు సంతోష్ గౌడ్, బొంకూరి జలంధర్, తడకమల్ల రమేష్, తడకమల్ల సైదులు, రవికుమార్, సురేష్, బొంకూరి మధుసూదన్, మల్లేష్, మధు, ఎల్లయ్య, మల్లేపాక సుమన్, మహిళా అధ్యక్షురాలు విమల తదితరులు పాల్గొన్నారు. మన న్యూస్ ప్రతినిధి తడకమల్ల రమేష్. సంకల్పంతో మనందరం కలిసికట్టుగా పనిచేసి ఇక్కడ మన ఎమ్మెల్యే గారిని గెలిపించుకొని రాష్ట్రంలో మళ్ళీ మన టీఆర్ఎస్ పార్టీని అధికారంలోకి తెచ్చుకొని మన ముఖ్యమంత్రిగా మళ్ళీ కేసీఆర్ గారు చేసుకుంటేనే బడుగు బలహీన వర్గాలైన మన అందరి జీవితాల్లో వెలుగు నింపుతారని. ఎందుకంటే ముఖ్యమంత్రి గారు ఎన్నో సంక్షేమ పథకాలు తీసుకొచ్చి ప్రతి ఒక్కరికి, రైతులకు కానీ, మహిళలకు కానీ, దళితులకు కానీ, బీసీలకు కానీ, అదేవిధంగా యాదవులకు కానీ ప్రతి ఒక్కరికి కూడా ఏదో ఒక సంక్షేమ పథకాన్ని కల్పించి సొంత బిడ్డల ఒక తండ్రిగా మన రాష్ట్రాన్ని కాపాడుకున్నందుకు మళ్ళీ మన ముఖ్యమంత్రి గారిని ముఖ్యమంత్రిగా స్థానంలో కూర్చోబెట్టాలంటే మనందరం సైనికులాగా పనిచేసి రాబోయే ఎలక్షన్ లో టీఆర్ఎస్ పార్టీని గెలిపించుకోవాలని, అదేవిధంగా ఈ తెలంగాణ రాష్ట్రాన్ని సాధించడానికి తమ ప్రాణాలను కోల్పోయిన ఎంతో మంది విద్యార్థి అమరవీరులకు, అదేవిధంగా ఉద్యమ అమరవీరుల అందరికీ కూడా పేరు పేరున ఈ రోజు వారికి జోహార్లు అర్పిస్తూ ఈ కార్యక్రమాన్ని దిగ్విజయం చేసినందుకు ప్రతి ఒక్క టీఆర్ఎస్ పార్టీ కార్యకర్త హృదయపూర్వక ధన్యవాదాలు తెలియజేస్తున్నాను. జై తెలంగాణ, జై తెలంగాణ. వద్దులని కేసీఆర్ గారి నాయకత్వం, కేసీఆర్ గారి నాయకత్వం, తుంగతుర్తి ఎమ్మెల్యే డాక్టర్ గాదరి కిషోర్ కుమార్ గారి నాయకత్వం, డాక్టర్ గాదరి కిషోర్ కుమార్ గారి నాయకత్వం. జోహార్లు విద్యార్థి అమర వీరులకు, జోహార్లు తెలంగాణ విద్యార్థి అమర వీరులకు. జై తెలంగాణ.